안녕, 전주 일진 보일러 병난로야. 오늘은 똑똑한 자동 화목 보일러를 소개하려고 해. 동파 방지 기능과 과열 방지 기능이 있어 안심하고 사용할 수 있어. 우리가 설치하면 배관 청소뿐만 아니라 스프링클러 설치도 하고 있어. 찰 화목 보일러인 350H 모델과 스텐 화목 보일러인 350S 모델 두 가지가 있어. 방 안에서 쉽게 온도 조절도 가능하고 340리터의 넉넉한 용량의 저탕량으로 대가족도 온수를 마음 놓고 사용할 수 있어서 인기가 좋은 화목 보일러야. 기름 보일러와 연동도 가능해서 화목 보일러가 꺼지면 기름 보일러가 자동으로 돌아갈 수 있게 설치해드리고 있어. 화목 보일러에 대해 자세히 알고 싶다면 전주 일진 보일러 병난로를 찾아줘.